คนที่อยู่เฮือนแม่ตู้โซนั่น เจ้าฮู้จักอยู่บ่ว่าเป็นลูกพ่อเดียวกับเจ้า โดย ฮะ ฮู้จัก เขาเว้าบ่ พ่อก็เว้า พ่อเจ้าก็เว้าบ่ โดย ตะกี้หั้นนะ โดย เออ ข้อยคิดว่าลาวเว้าเอาซื่อ แม่นอีหลีติ โดย พ่อเจ้าสอนสุพังอยู่ โดย บ่แม่นว่า ข้อยคิดว่าเห็นลาวเมาเหล้า ข้อยย่านว่าลาวเว้าเอาซื่อ บ่แม่นเนาะ โดย เออ คักแน่เนาะ โดย ที่ว่าเมียป้าลาวนะ โดย อ๋อ จื่อลาวอยู่บ่ บ่จักเลย ฮะ จื่อลาวแนวใด บัวดี เออ พอสิลองถาม ลาวก็ไปเล่นนำซุมเจ้าอยู่บ่ อยู่นา ไปตลอด บางเทื่อก็พ่อบ่มีข้าวก็ขอนำลาวแต่กี้ บ่ โดย อ๋อ ลาวเคยซ่อย โดย เอ้า เฮือนลาวมีข้าวบ่ซะ บ่มีก็ลาวแบ่งให้ บางเทื่อก็บ่มีไผคุมก็ลาวแบ่งให้ โอ้ แสดงว่าที่ลาวเล่ามานี่ สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่คู่สู่คนเนาะพี่น้องเนาะ เบิดสู่หม่องสู่บ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงไชยใจเกินร้อยพี่น้องเนาะ อีกคือเก่าคือเดิมพี่น้องเอ้ย เพิ่มเติมก็ยังอยู่ทางบ้านทางเฮือนของน้องจ้อยคือเก่า เมื่อกี้นี่เห็นเพิ่นมาแต่ข้างนอกแล้วพี่น้อง แล้วก็สิได้นั่งโอ้ลมกับน้องจ้อย คือว่ามีแต่ว่าบ่สำบายเรื่อยแท้ช่วงนี้เนาะพี่น้องเนาะ จั่งใดพี่น้องเอ้ย โอเค ถามเบิ่งอาการเนาะพี่น้องเนาะ ว่าช่วงนี้ก็ไปเฮ็ดเวียกนำหมู่ก็บ่ได้ บ่สบาย เพิ่นน่ะ มีแต่บอกให้พักผ่อนหั้นแหละพี่น้องเนาะ บอกให้พักผ่อน แล้วก็มาเบิ่งมาชมกัน เอฟซีเนาะพี่น้องเนาะ ทางฝั่งลาวฝั่งไทยพี่น้องเอ้ย ไปเบิ่งไปชมกันเนาะ เออ เพราะมันนั่น น้องจ้อยมา สบายดีน้องจ้อย เฮ้ย สบายดี มาแต่ไส กินเผลอ กินเผลอ ยังบ่ได้กินข้าวบ่ กินแล้วข้าวเช้า กินข้าวเที่ยง กินเผลอ เป็นไรคือว่าไปเฮ็ดวัดเฮ็ดวา คือว่าเมื่อยว่าเมียวอีกฮะ เมื่อยมาก เมื่อย บ่เหี่ยวแฮง ย่างก็สิล้ม ช่างว่าแท้ ขึ้นก็ขึ้นจับขึ้นแต่ละย่างก็โอ้ยโอ้ยโอ้ย เช้าแล้วคนเฒ่า ตายแล้ว สิเฮ็ดไฮ่เฮ็ดนาได้อยู่บ่สะบัดนี้เนาะ นั่นแหละ อย่าว่าสิรอดบ่ เฮ็ดไฮ่เฮ็ดนาได้อยู่บ่แบบนี้ เฮ็ดนา เฮ็ดนาแฮงหนักกว่าได๋ เฮ็ดหนักกว่า ว่าสิมาเอาเมือไปดำนาซ่อยอยู่ ว่าแฮงเจ็บแข้งเจ็บขาเลย อ้าย สิได้ดำหรือบ่ หรือว่าหากระทบกัน อีกประมาณอาทิตย์หนึ่งอ้าย อีกประมาณอาทิตย์หนึ่งก็ว่าสิดำแล้ว ก็มันยาวเติบเลย หักมันยังบ่แข็ง กล้าแข็งก่อน หน้าแม่เฒ่าเขาลำอยู่ตอนเขาลำเดี่ยวเครื่องทง ได้เครื่องทง เขาลำเฮิงเด้อ พุ้นแหละ บัดลำพุ้นแหละ บัดลำพุ้นสิมาหา เพราะว่าทางนี้ยังบ่ เอิ้นเมืออยู่ดอก หากระทบกัน กะว่านั้น คำว่ายังบ่ได้ลำหั้นนะ โดย คำว่ายังบ่ได้เฮ็ดเวียก นั่น ก็เมือหลายคนก็ขับรถไถจ้อยนะเมือ สิ่งแล้วเนาะ เมือหลายคน เมื่อยแบบไร ปวดกระโตบ่ คือว่าแนวใด เมื่อย ไปให้ท่านหมอฉีดยาบ่ หมอ ฉีดได้จักสองเข็มจังมีแฮง สั่นก็ใส่จักถุงหนึ่งแขน น้ำเกลือเนาะ ว่า คนยังแข็งแรงเนาะ ขึ้นย่อ สิย่อย่างขึ้นหกบันไดก็เอาไหวเลย เห็นอยู่มันขึ้นขึ้น แม่นดินเกมเดิกบ่จัก เฮาบ่ได้ลิ้นชม ฮะ บ่ได้ลิ้นชม ตอนไหนตอนแลงเนี่ยจะให้น้องดายึดโทรศัพท์ไว้ ให้ป้าพรเอาไปปะไว้ให้ป้าพรลุงแก้วอยู่นอกพุ้น ดินเกมเดิกได้บ่ได้เด้ เมื่อยได้ มันสะสมหลายมื้อ สะสมเข้า สะสมเข้าแต่ละมื้อ เอานอนเนาะ โอ้ เห็นบ่ช่วงนั้นน่ะ พากันดินเขาน้องดาน้องหยังแต่ละคน พากันดินเกม ตาลุบตาโกนไป บ่อยากฮอดเขาน้องดาวน้องหยังในช่วงน่ะ พากันดินเกม ต้องอันนั้น ฮู้จักพักผ่อนให้เพียงพอ แล้วมันมุ่งไปเฮ็ดงานน่ะ จังนั้นสิได้ไปเฮ็ด ได้ไปเฮ็ดอยู่บ่งานปูกระเบื้องนำเขาน้องดา ไป ฮะ ไป ไปกอยปูนบ่แล้วสอบ ว่าเมื่อยจัก เลยให้มันนั่น กอยปูนให้มัน กะว่าเจ้าของเฮ็ดไร่ บ่แม่นว่าเฮาพอกระเทินเนี่ย เฮาสิไปแล้วบ่ได้เด้ ไปแล้วบ่ได้มาอีก เฮ็ดจังนั้นมื้อเช้า จักอันไปย่อไม้จักโตมื้อเช้านี่ว่ามื้อ บ่ได้ย่อซ้ำนะ ฮะ บ่ได้ย่อซ้ำ ขึ้นก็สิขึ้นบ่ได้วะ เฮาความพร้อมเฮาบ่มีนะ เฮาบ่ต้องนั่นบัด ถ้าว่ามีความพร้อมคักแน่ เฮาจั่งไป บ่ได้อันโทรมาเลยบ่แม่ ฮะ โทรได้อยู่บ่ บ่ได้เลย ได้ บล็อกคักแน่ บล็อกแล้วเฮาก็ลืม เขาบล็อกเฮาก็ลืมได้เลย หรือเป็นยกเลิกเป็นเพื่อนเลย ยกบ่ได้แล้ว เข้าคนก็บ่ได้ คันเขาบล็อกแล้วมีแต่ลืมแชทซื่อ สร้างเป็นเนาะ มันจะ ไปกินอยู่ไสเพิ่น หาดน้องวี มีแต่เฟออย่างเดียวบ่ กับข้าวบ่ได้เฮ็ด ยังบ่ได้เฮ็ดบ่ ยังบ่ได้พัฒนาบ่ บ่ได้กินหลายมื้อเลยอ้าย บ่ได้ค่อยกินเฟอ มันกินแต่เฟอหลาย กินแต่เส้นหลายก็ เฮาบ่มีแฮง กินนั่น อันนั้นนำ กินแนวอัน เป็นข้าวเป็นหยังนำน้อง กินแต่ช่วงแต่เฟอ แต่เฟอหลายก็บ่ได้ คนที่อันอยู่เฮือนแม่ตู้โซนั่น เจ้าฮู้จักอยู่บ่ว่าเป็นลูกพ่อเดียวกับเจ้า โดย ฮะ ฮู้จัก เขาเว้าบ่ พ่อก็เว้า พ่อเจ้าก็เว้าบ่ โดย ตะกี้หั้นนะ โดย เออ ข้อยคิดว่าลาวเว้าเอาซื่อ แม่นอีหลีติ โดย พ่อเจ้าสอนสุพังอยู่ โดย บ่แม่นว่าอัน ข้อยคิดว่าเห็นลาวเมาเหล้า ข้อยย่านว่าลาวเว้าเอาซื่อ บ่แม่นเนาะ โดย เออ คักแน่เนาะ โดย ที่ว่าเมียป้าลาวหั่นแหละ โดย อ๋อ ไป อันเจ้าไปฮ้านค้าฮ้านหยัง เจ้าเห็นเจ้าก็ถามกันอยู่บ่ ถามอยู่ ถามอยู่ โดย เจ้าจักชื่อลาวอยู่บ่ บ่จักเลย ฮะ ชื่อลาวแนวใด หมอดี เออ พอสิลองถาม ลองถามเบิ่ง ย่านว่า มีแต่ว่าจักเลยถามยังบ่ ย่านว่าใส่แบบใส่ให้ไปเอาอันเอานี่ แล้วมีแต่ว่าจักปัดไปฮอดแล้วว่าบ่จักแนวเอามา เบาหลีติ ตะกี้ก็ลาวก็ไปเล่นนำซุมเจ้าอยู่บ่ อยู่นา ไปตลอด มันเคยก็พ่อบ่มีข้าวก็ขอนำลาวตะกี้ บ่ โดย อ๋อ ลาวเคยซอย โดย เอ้า ลาวเฮือนลาวมีข้าวบ่ซะ บ่มีก็ลาวแบ่งให้ เทื่อก็บ่มีไผโคมก็ลาวแบ่งให้ โอ้ แสดงว่าที่ลาวเล่ามานี่ แม่นความจริงเนาะ โดย ลาวเว้าว่าลางเทื่อบ่มีอันไผขอกไผโคมมาหยังก็แบ่งให้พอลาวว่า โดย ซั่นจั่งซี้ลาวว่า ข้าวน้ำกัน คำเฮามีลาวว่า เฮามี อันนี้ คำเฮามีนี่ให้ หรือว่าคำว่า อันเรื่องอัน ในอัน ทางอันญาติพี่น้อง หรือว่าทางอันนี้นี่ ลาวบ่อยากก้าวก่ายนะ ย่านเพิ่นเว้าลาวว่า โดย แสดงว่าลาวก็เบิ่งคือแบบ คือลาวแบบชงเมาตลอด ฮะ เมาอะไร เออ หากแต่ว่าลาวอะฮู้จัก โดย เออ แสดงว่า คันลาวว่าลาวบ่มีกิน ลาวก็ยังช่วยเนาะ ตอนนั้นเนาะ ลาวก็ไปเล่นไปหยังติ โดย เออ ตามที่ว่าลาว ตามที่เจ้าอันฮู้จักแบบว่าได้อันนั้น เจ้าก็ว่าลาวดีอยู่บ่ ก็ดีอยู่ ดีแล้วเนาะ โดย เออ ข้อยคิดว่าลาวเมาแล้วลาวเว้าไปทุกทีได้ ข้อยเข้าไปหาลาวเมื่อเช้า บ่แม่นเนาะ โดย เห็นกันก็ถามกันปกติเนาะ เจ้าเนาะ โดย ลาวเข้าไปเรื่อยอยู่ติ โดย ไปอันแต่ซุมเจ้านอนอยู่เถียงนานะ โดย เออ แสดงว่านั่นพี่น้องเอ้ยเนาะ เราเว้า เบิ่งทรงเมา แต่เราก็เว้าความจริงหั้นนะพี่น้อง เราบ่ได้อันนั้น วันศีลมื้อนี้เนาะ โดย วันศีลมื้ออื่นมื้อฮือ วิดวันศีลเนี่ยจั่งพากันประกอบตีนรถ โดย ไปไถนำมื้อเล็กมื้อน้อยเด้ เฮาไปไถ ไปไถนำ บ่แม่นว่าเฮาสิเร่งให้แล้วมื้อเดียว มื้อใดอันเฮาว่างๆ เฮาก็พากันไปไถ มื้อใดมันอันนั้นก็นะ เฮาบ่ไถโลด เฮิงเด้ หลายมื้อเด้ เพิ่นจะได้ เจ้าคำว่านั่นก็ มื้อหนึ่งก็แล้วแล้ว เปลี่ยนกัน โดย สามไฮ่ แล้วอยู่ดอกมื้อหนึ่งเนาะ โดย ส่ำนั้นบ่ ชุมเจ้าไถนาบ่าวินวะมื้อนั้น โดย ไฮ่ใหญ่ส่ำนั้นบ่ บ่ส่ำ นาบ่าวินมีแต่ไฮ่น้อย แล้วว่าอะไร 20 ปลายไฮ่ ส่ำไฮ่นาน้องจอยนึง ข้อยย้านนี่ ข้อยสิย้านนี่ข้อย 20 ปลายไฮ่ นาจะหกจะเจ็ด อะไร 20 ปลายไฮ่ ส่ำไฮ่นาน้องจอยนะ ห่วย ย้านนะ โอ้ เข้าละลับ 300-400 พุ้นเด้เนาะ 20 ปลายไฮ่ นั่นเติบพี่น้องเนาะ เพื่อสิ แสดงว่าแต่กี้ลาวนี่ก็เป็นคนที่อันคอยเบิ่งคอยหยังอยู่พ่อเจ้าเนาะ โดย คอยเบิ่งพ่อเจ้า แล้วก็แบบว่า แต่ว่าลาวอาจสิเมา กินแบบ กินเหล้าแบบสไตล์เดียวกัน เบิ่งนี่เนาะ โดย สไตล์เดียวกัน ก็เห็นลาวทรงเมาตลอด เห็นย่างนำกลางบ้านกลางหยัง เพราะว่าเห็นลาวเรื่อยอยู่พี่น้อง แต่เฮาบ่ได้สร้างถาม แต่เฮาบ่ได้สร้างถาม แต่เฮาได้ยินเขาเจ้าเว้า ก็เลยถ่ายคลิปให้พ่อแม่พี่น้องเอฟซีได้เบิ่งได้ชมนำกัน มาเข้านึ่งข้าวอยู่บ่มื้อนี้ มื้อนี้นะ มื้อหนึ่งเลย โดย มาก็ว่าเฮาประมาณเฮากินเบิด เท่านั้นเฮาจั่งนึ่ง มันจั่งบ่เป็นข้าวเย็นนะ มันสิเสีย ช่วงนี้มันก็บ่ได้มีอันไผออกมา ก็ว่าพ่อนุ่งแก้วก็บ่ได้คอยออกมา โดย กะว่ามั่นใจในตัวเอง ตัวเจ้าของเด้อ จั่งไปเฮ็ดเวียกนำหมู่มื้ออื่นนะเด้อ โดย คำกะว่าเฮาบ่มั่นใจในตัวเฮาเองเนี่ย บ่ต้องไป เมื่อคืนนี่นอนกับไผเมื่อคืน เมื่อคืนนี่นะ นอนผู้เดียว นั่นคือว่าถ้วยทองเข้ามา ถ้วยทองมันไปกับบ่าวโลดบ่ได้ คืนนี้นะ โดย คือเห็นน้องดาว่าน้องถ้วยมาอยู่คืนนี้ว่ะ ไปนำบ่าวโลดปานนี้ และเฮาอยู่ผู้เดียวกับมัน เฮาอยู่ เฮาดึง เฮาหยังนี่ อยู่เฮือนอยู่ซานเฮาบ่เป็นหยังดอก ตู้กระต่างเฮาเฮ็ด มีแต่ว่าพยายาม เพราะว่าเป็นตอนคืนน่ะ ปิดประตู ล็อกประตูไว้ บ่ให้นอนเปิดประตู โดย ปิดประตูไว้โลด เฮาสิไปทางใดมาทางใดก็ปิดประตูไว้ จักคนไปยอไม้มื้อเช้า หลายคนบ่ หลายคน ทุกคนอยู่ในบ้านเลย อ๋อ แบบชาวบ้านก็ลงไปซอยบ่ คนใดซะ คนก็ไปเฮ็ดงานนำพ่อเลย ทีมงานลาวในวัดนั่นเด้ อ๋อ เออ มีทีมงานใหญ่อีกทีมงานหนึ่ง โดย ทีมงานเฮ็ดวัดโดยตรงนะเนาะ แม่นแล้ววะ เดี๋ยวไผจะมาส่งจ้ะ ย่างมา ย่างมาแต่วัดพุ้น โดย เออ ตอนไปแล้วย่างไป ตอนไปก็ย่างไป แต่โทรเอาบอก ลองบอกเช้านี้ ไปก็บ่ได้ยอซ้ำ ย่างไปฮอดแต่เมื่อยรถ ย่างไปก็ขึ้นบ่ไหวแล้ว บอกพ่อย่าง เอาเมื่อยแล้วนะ สิว่าสิพาออกไปเบิ่งนาอยู่มื้อนี้วะ มันค่ำแล้วก็อย่าแล้ว อ้ายเข้ามาค่ำนะ อ้ายบ่ได้มา บ่ได้แล่นเข้ามาแต่เช้า ของเจ้าแชทบอกว่าเจ้าบ่อยู่ โดย เจ้าแชทบอกว่าเจ้าบ่อยู่ ก็เลยอัน พุ้นแหละ ตอนรอบค่ำรอบบ่ายสิเข้าไปว่ะ รอบพักเที่ยงว่ะ เข้ามาถามน้องดาว่า น้องจอยไปเฮ็ดบ่ได้เฮิง ไปคราวเดียวหนึ่งรถมาว่ะ เพิ่นว่าเพิ่นเมื่อย คิดว่าสินำเขาไปวัดอยู่พี่น้องเอ้ยเนาะ ก็สินำเขาไปถ่ายให้พ่อแม่พี่น้องเอฟซีเบิ่ง พุ้นแหละ มื้อใดมันบ่เวียงว่างๆ นี่ก็บ่เวียงสิไปถ่ายให้เอฟซีหลายคนได้เบิ่งได้ชม ได้อันนั้นนำกัน ว่าจะเป็นทางผู้หลักผู้ใหญ่ บางเอฟซีบางคนเพิ่นก็อยากบริจาคทางวัดทางหยังนำก็มี เฮาบ่ฮู้จักเนาะพี่น้องเนาะ ได้ก็ต้องเบิ่งไปเรื่อยๆ มื้อเช้านี้เขาผู้ช่วยก็ออกมาติ บ่เห็นเลย ฮะ บ่เห็น ก็น้องดา น้องดาคือว่าออกมาอยู่เช้า เพิ่นผู้เพิ่นไปเอายืมรถน้องหลาอยู่วัดพุ้นตอนอยู่ บ่ โดย ยืมรถยังน่ะ จักเพิ่นจะไปไส อ๋อ เจ้าว่าไปเช้านี่ ข้อยเห็นน้องดาวนำได้ไปมื้อเช้า จักเลย เห็นนั่นเพิ่นขี่รถตามหลังคันเขาไปทางเชนูพุ้นนะ แม่นเลย ข้อยบีบแตรปิ๊กๆ ใส่อยู่ คือขับ คือสิ คือเบิ่งรถ คือคิดว่าน้องดาวแหละขับนำดังซุเพิ่น บัดนี้นั่น งานนำน้องเสือทองนี่บ่ได้ไปเฮ็ดเลยบัดนี้เนาะ โดย เพิ่นพอคนบ่ คือว่าแนวใด ตอนแรกเพิ่นก็เฮ็ดได้หลาย ก็เพิ่นแถมเพิ่นบ่ได้เฮ็ดงานรายวันอีกเด้ มันเป็นงานเหมา โดย มันเป็นงานเหมา บัดนี้แหละเขาเจ้าเฮ็ดหลายแล้ว เฮาก็บ่กล้าเฮ็ดนำ โดย บัดนี้คันไปเริ่มงานใหม่ คืออัน ถ้าสิไปเฮ็ดนำเขาช่างพุทธมื้ออื่นนี่ สิเป็นเริ่มงานใหม่เลยเนาะ โดย ตื่นแต่เช้าเลย ฮู้จักว่าหมู่รับงานทำหยังได้ มันจั่งทันหมู่ ตื่นแต่เช้านึ่งข้าวนึ่งหยังได้ อันนั้น กินข้าวกินน้ำนะไปได้ เฮามีเหื่อมีแฮง นี่มื้อเช้านี่ไป มื้อเช้านี่ข้าวก็ทันได้กินใช่ไหมจ๊ะ กินแล้ว ฮะ กินแล้ว กินปิ้งเป็ด โอ้ ได้กินปิ้งเป็ด ปิ้งเป็ดมาทางไหนบ่ แล้วก็เอาถ้วยเอามาให้ เราไปเฮ็ดงานแล้ว เราไปเฮ็ดงานน่ะ เราได้เงินน่ะ ซื้อเป็ดมาปิ้งเนาะ โดย แล้วลุงเราว่าแนวใดซะ อันที่เจ้านั่นเราบ่ได้นั่นบ่ เจ้าบอกเราอยู่บ่เจ้ามา บอกแล้ว บอกแล้ว โดย บอกแล้ว แล้วเราว่าค่ำนั้นก็เมือพักผ่อนเด้ โดย ผ่อนมื้อมา มื้อในจั่งเริ่มใหม่ คำว่าเฮาเฮ็ด กะว่าเฮาเฮ็ดบ่ได้ หรือว่าเฮาบ่นั่นก็เฮาบ่ไป มีแต่ว่าให้ซุมเพิ่นเฮ็ด มีแต่ว่างานถนัด เฮ็ดถมปูนหั้นแหละ คันไปถมมื้ออื่นก็ โดย เทื่อใดจักเล็กจักน้อย พี่น้องเอ้ย พอได้ใส่บัตรเติมเงาะเติมเงิน ซื้อกระต้มขนมกินเนาะเพียงเนาะ เพราะว่าช่วงนี้ก็พี่น้องเอ้ยเนาะ มันก็เป็นยามฟ้ายามฝนแล้ว บางเทื่อบางทีเฮาอาจจะบ่ได้เข้ามาคุมื้อ มื้อใดบ่นั่นน่ะ ใครดอก เฮากับน้องจ้อยแบบว่าติดต่อกัน แชทหากันอยู่พี่น้องเอ้ย มาบ่มาเฮาก็ได้แจ้งได้อันนั้น แต่ว่าไปเรื่อยๆ ตามที่ผู้หลักผู้ใหญ่เฮาดูแลเนาะเพียงเนาะ พุ้นแหละ เอฟซีหลายคนก็ว่าอยากเห็นถ่ายตอนที่ว่าไถไฮ่ไถนา เพิ่นว่าเนาะ แต่ว่ามันยังบ่ถึงเวลา ให้รอวิทย์วันพระวันศีลก่อนเนาะ โดย เพิ่นว่าสิไปนั่น คันสองคันก็สิไหวอยู่ดอก โดย ถ้าเพิ่นเอามาสองคัน มื้อไถพุทธนาเจ้า สองคัน คันเดียวนี่เฮิงเติบได้ เพื่อสิแล้วสามไฮ่ มันไฮ่ใหญ่เด้ โดย เช็คคาดเช็คไถก่อนหั้นแหละ โดย เช็คทุกอย่างนั่นแหละ ว่าบ่ได้นั่น เฮาเอาไปเลยนี่ เกาะเลยนี่ บางเทื่อบางทีมันบ่อยากแน่น มันบ่อยากอันรอยเชื่อมรอยต่อมันบ่อยากอันนั้น ก็สำเดาไคแน่เพิ่นไปจัก ลาวจั่งสิออกมานอนอยู่พี้เนาะ โดย ตึมๆ อยู่พี่น้องเอ้ย เสียงเพิ่นตีกลองเพล ตีว่าตีกลองแลงนั่นแหละ น้องจ้อยเคยตีอยู่บ่จ๊ะ ฮะ บ่ได้เคยบวชเป็นโจน้อยจักเทื่อบ่ เออ ยันว่าแต่กี้ยันว่าบวชเป็นโจน้อย เคยเทื่อเนาะ โดย ยันว่านะ ปกตินะพ่อย เด็กน้อยนี่บางคนนี่อยากบวชเด้ เป็นโจน้อยโจหยัง เทศน์แซวๆ เด้ เทศน์เป็นอยู่บ่ เทศน์นะโมเป็นอยู่บ่ เทศน์นะโมนี่สามเทื่อ บ่เป็น อ้าว จั่งว่าแท้นี่ นะโมสามจบ ฝนสิตกหามาอีกเด้อ เป็นฟ้ามือฝนมา เป็นตั้งอยู่ตรงนี้เนาะ ฝนมาอีกแล้วพี่น้องเนาะ บ้านเรือนของน้องจ้อย นอนทั้งค่ำทั้งคืนก็บ่ได้ฝันหยังบ่น้องจ้อย ฮะ เวลาใกล้ฮอดวันศีลวันหยัง เวลาฝัน บ่ได้ลงวัดบ่ ฮะ คือบ่ลง คือบ่ชวนป้าพรลงวัด มันศีลมันหยัง ตรงนั่นแหละ ลงวัดลงหยังนำนะ น้องหล้าลาวไปหยังกินนี่ ลาวบอกอยู่บ่ เจ้า แต่ว่าเขาไปเฮ็ดนั่นนำพ่อบ่ นำแก้วบ่ ฮะ นั่นเพิ่นบ่ว่าสิขาดแบบเพิ่นบ่จ้ะ อ๋อ โดย นะพี่น้องเอ้ยเนาะ ก็สิประมาณนี้แหละพี่น้อง แต่ว่าผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยนำ FC พี่น้องเนาะ ที่ฮักแพงเบิดสู่ผู้สู่คนพี่น้อง ที่เข้ามาเบิ่งมาชม เข้ามาติดตาม คอยกดไลค์กดแชร์ มีแต่ว่าพยายามตอนคืนน่ะ ให้นอนแต่หัวแลงแน่เด้อ โดย บ่ให้นอนดึก ให้พักผ่อนหลายๆ พักผ่อนหลายๆ แหละนั่น บัดดำนานี่เอาเมือดำนาซ่อยได้ แข็งแฮงได้บัดอ้ายดำนานี่ เดี๋ยวสิมาชวนเมือดำนาซ่อยพี่น้องเนาะ ประมาณนี้แหละ ถ้าว่าผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลายๆ อยู่ดีมีแฮงเบิดสู่ผู้สู่คนเนาะ FC ทั้งผู้หลักผู้ใหญ่พี่น้องเนาะ ที่เข้ามาติดตาม สบายดีเด้อน้องจ้อยเด้อ อยู่ดีมีแฮง เซาไวๆ งอดแงดบ่ได้เด้ เนาะพี่น้องเนาะ ลดผ่อนในการเล่นเกม พี่น้องเอ้ยเนาะ คลิปนี้ประมาณนี้แหละ ผิดพลาดประการใดต้องกราบขอโทษขออภัย FC หลายๆ พี่น้อง ทั้งฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศพี่น้องเนาะ คลิปนี้ก็ล่ำลาไปก่อนพี่น้องเอ้ย ขอกล่าวคำว่าสบายดี สบายดีเบิดสู่ผู้สู่คนเด้อเนาะ